좋아 좋아. 카니발 너무 좁았어. 왜 이렇게 좁은 거야 카니발 정말. 야 여기 열심히 탔다니까. 난 꿈이 있어요. 네, 여러분 저희가 포토존이 여기 준비. 뭐라고요? 진행. 비둘기 나오는 거 아니야? 비둘기. 하트 나오지 마. 하트 나오지 말자. 비둘기 너무 속상하죠. 저 준비한 거야. 준비를 했네. 쓰레기 줘라. 준비했어. 쓰레기. 야 오늘 뭐 하는 거예요? 일단 사진부터 찍어볼까요? 포토존이 여기 앞에 있어요. 카니발. 네. 여기서 약간 스티커 사진 느낌으로. 왜? 에이. 아니 이 정도도 예상 못 하셨어요? 하나, 둘, 셋. 한 번으로 넘어가시니까. 하나, 둘, 셋. 카니발. 뭐야 조슈아 어딨어? 호스트 선생님 마술사라서 없어졌어. 아 진짜. 피곤하네. 멋있다. 카니발에서 나온 남자. 야 뭐야 오늘 심상치 않아? 네, 안녕하세요. 세븐틴 그리고 시청자 여러분. 고잉 세븐틴에서 진행되는 월간 세븐틴 11월호 카니발 진행을 맡게 된 조슈아입니다. 오늘 이 축제에서 기억하실 것 한 가지 있는데요. 기억하실 것. 왜 이렇게 뚝뚝 끊겨요? 제 스타일이에요. 내 스타일이겠네. 네, 카니발의 뜻은 단순히 신나게 노는 축제인 만큼 언제 어떤 순간이든 어떤 순간이요? 귀여운 순간 아니고 우리 성환이 하나밖에 없어. 수아 씨 이런 어디 갔다 왔어? 수아 씨 어디 갔다 왔어? 나스 너무 매력 있어. 신나게 놀아주셔야 돼요. 네, 예를 들면 만약에 이 노래를 틀어요. 신나게 놀아주시면 돼요. 나와서. 잠깐만 이 노래는 디노. 아니 승관이 형이지 승관이 형. 괜찮아. 모장 특급에서 배운 친구. 오른쪽부터 가. 오른쪽부터. 왼쪽. 거기야? 그다음 손부터 쓸어야지. Nobody. 약간 이런 느낌으로 제가 노래를 틀면 들어가세요. 여기 어딘가요 지금? 여기가 용두 휴게소인데요. 네. 말도 듣는 걸로 사람들 웃기네. 드래곤 헤드 휴게소. 그래서 용두야? 아니 알았으면 알았지. 뭐야 갑자기 이렇게 또 노래 트는 거야? 우리 여섯 댄서. 뭐지? 뛰는 거 있잖아. 10점 만점 10점. 10점 만점에 10점. 10점 만점에 10점. 10점 만점에 10점. 네, 오늘 축제를 화려하게 장식할 다양한 구성안이 준비되어 있는데요. 네, 첫 번째 주제는 그렇게 대본 읽지 마요. 저희 대본 보여주실래요? 네, 첫 번째 주제는 마임 페스티벌입니다. 게임이면 뭐 문 열고서는 문 열고 들어간 다음에 들어와서 창문을 에나죠. 예시를 하나 드릴게요. 화장실이 급한 상황에서 엘리베이터를 꼭대기층에 있고 뭐라고요? 화장실이 너무 급해. 화장실이 너무 급한데 꼭대기층에 가야 돼. 엘리베이터가 너무 많아. 너무 많아. 작은 거예요, 큰 거예요? 큰 거예요. 제가 해볼게요. 오케이. 화장실이 너무 급한 상황이야. 엘리베이터를 눌렀어. 엘리베이터 눌렀대요. 근데 꼭대기층에 있어, 화장실이. 선생님 안녕하세요. 뉴 플래닛 보이즈의 승권이라고 합니다. 안녕하십니까? 안녕하세요. 너무 급해. 야, 저 디테일. 선배는 오늘 어디 가시는 거세요? 네, 스케줄 이제. 선배 안녕하세요. 너무 팬이에요. 너무 팬이에요. 너무 팬이에요. 네, 승관이부터 한번 가볼까요? 승관 짜증나. 얘는 애쉬. 식당을 들어갔어. 맛있게 밥을 먹고 있어. 다 먹었어. 근데 신발을 벗고 들어가야 되는 식당이야. 신발을 벗고 들어가야 돼. 따갑겠다 야. 앞바다리가 또 안 되기 때문에 이렇게 안 먹었어. 다 먹었어.
딱 나가려고 하는데 신발이 없어졌어. 신발이 없어졌어. 네, 이런 식으로 하면 돼요. 이게 뭐야? 잠깐만요. 저희 제작진님과 상담 회의 한번 다시 해봐요. 이거 콘텐츠로 오늘 필수야. 콘텐츠 이거 맞죠? 정원이 갈까? 그래 한번 해봐 슈아야. 시작하는 거야? 길거리를 걸어갔어. 너무 날씨가 좋아. 걸어갔어. 걸어가. 계속 가. 잘 가. 잘 가. 잠깐만 오늘. 형 정한 형한테 걸어가. 데리고 와 빨리 데리고 와. 왜 두 개 못 차려 이거? 데리고 와서 돌아온 곳이 서커스장인 거야. 저 둘만을 위한 표현을 준비를 해주셨대. 그래서 낭만 있게 서로를 안으면서 바라봐. 저 준비. 망했다. 지금 마지막이야. 야, 짜내보자. 이거는 이제 슈아가 한번 해줘. 아무거나. 살려달래. 연습실에 왔어. 오 디테일해. 10년 동안 끊었었던 내 주 댄스 크럼프를 갑자기 걸어보고 서커트장 단장이 당신을 발견했어. 호랑이도 나왔어. 이거는 나랑 원우가 보고 있었던 거지. 나는 마려웠던 거고. 이거 썸네일 나왔다. 죄송합니다. 이번 편 망했습니다. 일부의 마지막을 장식할. 뭘 끝났어? 뭐 했는데? 살리기 어려운 주제들 맞아. 이거 웃기다. 재밌다. 근데 살리면 재밌을 수도 그치, 그치. 용도 휴게소로 보여주세요. 오행시. 용서해 주세요. 두 말도 안 하겠어요. 아니 진짜 왜 잘하지? 휴지가 필요할 것 같아요. 휴지가 눈물이 나올 것 같아요. 눈물이 나올 것 같아. 계속하면 망할 것 같아요. 아 어떻게 하나 둘셋 쏘. 쏘리. 와 확실히 잘하네. 네 여러분 즐거우셨나요? 네, 이로써 1부가 끝났습니다. 네. MC다. 왜 나와요? 잘렸어요. 잘렸어. 아니 MC 잘리다니요. 고잉에서 최초로 MC 잘렸어. 와 월가이 세븐틴 최초로 잘렸습니다. 와파 맥성문. 괜찮아 형 잘했어. MC 잘했다고. 사과 안 해도 돼. 미안해하지 마. 미안해하지 마. 소리 미안해하지 마. 미안해하지 마. 네. 그러니까 이거를 던지거나 이거를 업거나 그냥 둘 중에 하나만. 네가 지금 네 인생에서 스트레스 받는 거를 딱 외치면서 그냥 던지는 거야. PD 누나 형들한테 한마디 하고 던다고. 뭐가 스트레스였니 민규야? 한마디만 할게. 그래. 오늘 고잉 망했다. 준영 부담 안 느껴도 돼 준영. 형 이거 밥상을 들어주면서 부담 안 해주면 안 돼? 아니 이거 제일 부담스러워 진짜. 알았어. 이 사람들 진짜 어쩌라는 거야. 누나 잠깐만 저희 회의 좀 해요. 잠깐만. 누나 잠깐만요. 이게 아니야. 잠깐만 회의 좀. 아이고 이게 아니야. 아니 나와봐. 나와봐. 이게 아니잖아. 사과해 빨리. 아니 나와봐요. 잠깐만. 오늘의 호스트는 뭔가 좀 다를 거라 믿습니다. 오 벗어. 내가 오늘 못한 것도 있지만 이건 내가 봤을 때 아무도 못 살려. 미스터리. 우리 왜 계속 시키는 대로 해야 돼? 갑자기? 뭐야? 그리고 왜 내가 살고 싶은 인생 못 살고 있지? 우리 다 같이 아름답게 살자! 진짜 이거 어떡하냐. 야 진짜 저기 딱 나가면 죄인 된 느낌이야. 둘다 이러고 있을 거면서 미안한 거야 지금. 둘 다 안 보잖아 지금. 아 짜증나. 부러졌어. 자 여러분 디노 갑니다. 디노. 더는 이제는 마지막이란 생각으로. 너도 큰일 났다. 뭘 해도 안 된다 오늘은. 그래서 나는 이거를
열심히 해보겠지만 이 세 글자로 내가 어떻게든 해볼 거야. 우리 고잉 PD님들을 보세요. 지금 캐럿들 내가 정말 고잉 PD님들 뭐라고요? 내가 저러고 있다고요. 우리 지금 앞에서 이렇게 시키고 지금 이러고 있다고요. 저는 못하겠습니다. 다음 채널 뭐예요? 두경아 섹시하다. 야 목소리 너무 좋아. 두개 너 잘생겼어. 도겸이는 정한이 형. 항상 멤버들을 생각하는 따뜻한 아이인 것 같아. 맞아. 야 이럴 거면 이거 하지 마. 이렇게 할 거면. 얘들아 너네를 보고 있으니까 참 마음이 따뜻하다. 너무 조용히 해. 우리 차례야. 나는 진짜 형이 있어서 좀 팀이 더 따뜻해지는 것 같아. 그래서 오늘도 안 추워. 정한이 형, 난 형이 진짜 너무 좋아 진짜. 난 연습생 때 버텼을 수 있는 이유가 네가 그 중에 하나야. 정한이 형 삼각김밥 사줘. 영호야, 너는 앞으로 정말 다양한 길을 걸을 거야. 나는 형을 볼 때마다 늘 현명한 것 같아. 마음속엔 늘 연습생 때 들어왔던 그 비보잉 D8을 그래. 우린 잊지 않아. 형만의 멋을 찾아간 게 되게 본받고 싶어. 명호 멋지다. 고맙습니다. 와, 쿱스 형이다. 아 당당한 리더 되어줘서 고마워. 고마워. 쿱스야 참 나랑 취미가 비슷해서 고마워. 좋은 친구가 돼줘서 너무 고마워. 형은 우리의 듬직한 형이어서 고마워. 고마워. 얘기할 때나 그리고 형의 마인드를 뭐 짐작해 보자면 팀을 생각하는 그런. 너는 말이 두서가 많아. 슈아 형. 주아 형 고마워. 네, 고잉 세븐틴의 호스트. 이런 좋은 컨텐츠 만들어줘서 고마워. 슈아 형 오늘 좋은 추억 만들어줘서 정말 고마워. 잊지 못할 것 같아. 10년 후에 다시 생각하면 더 좋아요. 나 강원도 가다 여기 절대 안 올 것 같아. 칭찬 맞아 이거? 형이 오늘 망했지만 아까 준비할 때 열심히 대본 읽고 하는 모습이 너무너무 귀엽고 사랑스러웠어. 우리가 뭐 맨날 재밌어야 되는 사람들도 아니고. 그래 우리 개그맨도 아니야. 오늘 우리한테 이런 추억을 만들어준 거에 대해서 고마워 진짜. 난 형의 진행이 너무 좋았어. 맞아, 진행. 호싱이 항상 나랑 숙소에 같이 있어줘서 고마워. 아이 고맙긴 뭘. 항상 열정 있는 모습 보여줘서 좋아. 너의 열정 때문에 우리 팀 여기까지 올 수 있었어. 호시야 사랑해. 호랑해. 호시야 호랑해. 호시 형, 형을 보니까 연습 때 생각이 나는데 그때 나 정말 싫어했잖아. 이제라도 조금 좋아해주는 것 같아서 좋기도 해. 아니야. 그치? 원우 우리의 파지티브지. 원우 형은 요즘 정말 너무 긍정적이어서 즐거운 영향을 많이 받는 것 같아 형도. 그 형 되게 요즘 재밌어. 너무 재밌어. 고마워. 진짜 원우 형은 연습생 때부터 뭔가 길어. 그리고 길다. 빨간 머리 해줘서 고마워. 원우 형 우리 옆에 있어줘서 고마워. 원랑해. 원랑해. 우라 신나네. 원랑해. 우아해 아니야 우아해. 우아해. 우리가 이번에 세미콜론 작업을 하면서 느꼈잖아. 곡 쓰는 게 얼마나 힘든 건지. 우지야 돈 많이 벌어. 진짜 넌 돈 많이 벌어도 돼 진짜로. 너무 고생했어. 우리가 고마워하는 만큼 우지 형도 우리를 고마워해주는 마음이 너무 고맙고. 진호야 항상 팀을 생각하는 마음이 고마워. 그걸 땅 보고 말하네. 쑥스러워서 그래. 요즘 네가 제일 웃겨. 디노는 개그맨이야. 너는 정말 멋있는 사람이니까 자기를 믿어. 디노야 항상 열심히 해주고 배려심도 많고 하고 형이 장난 심하게 쳐도 잘 받아주고. 진호야 형이 짓궂게 많이 하지만 한번 진짜 멱살 잡고 싶었을 텐데도 잡잖아. 잡아줘서 고마워. 문준이다. 하세요. 준이야 항상 싫어하는 척하면서 우리 좋아해줘서 고마워. 아 그래요. 나를 믿어줘서 고마워. 준이 형은 연습생 때부터 형의 생각을 자주 말 안 하는 것 같지만 다 알아. 형이 말을 안 해도 대충 무슨 느낌인지 아는데도 불구하고 끝까지 믿고 우리도 믿어주고 같이 활동을 해줘서 너무 고맙지. 그리고 준이 잘생겼다. 나 항상 나 사랑해. 준랑해. 와인이. 준랑해. 주랭랑. 항상 나대줘서 고마워. 좋은 친구 돼줘서 고마워.
좋은 동생 돼줘서 고마워. 다정한 민규 고마워. 고마워. 승관아 오버해줘서 고마워. 항상 우리 팀을 위해서 항상 총대 메고 앞으로 나가줘서 고마워. 앞으로도 나가줘. 우리 팀이 재밌는 팀이다 라고 좀 이미지가 각인이 된 건 다 형 탓이 많이 컸다 생각해. 너 그냥 편지 써. 미안해 다쳐서 미안해. 아니야 미안해하지 마. 승관아 관랑해. 관랑이 너무 안 이쁘다. 관랑해. 즐겁게 관람해. 논란해. 논랑해. 논랑해. 누나 너 진짜 너무 귀여워. 너무 멋있어. 잘생겼어. 요즘 애교가 너무 많아져서 귀여워. 애교 한번 해줘. 귀여워. 나는 너가 너만의 세상 너무 멋있다고 생각하고 앞으로도 계속 가으면 좋겠어. 누나 신발 선물 고마워. 항상 나랑 같이 영어 해줘서 너무 고마워. 너 아니었으면 영어 까먹었을 것 같아. 나도. 누나 너는 멘탈이 정말 강한 것 같아. 그게 정말 큰 무기인 것 같아. 그 무기를 들어줘서 팀에서도 좋은 영향을 끼치는 것 같고. 행복하자. 논랑해. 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 플렉스.